머위 덕분에 건강을 되찾은 이후 그녀의 밥상도 전과는 많이 달라졌다는데 그녀만의 머위 밥상, 비결은 무엇일까? 한절기에 감기가 뚝 떨어지는 머위 장아찌를 만들 거예요. 발효로 흡수율을 높인 머위 장아찌. 먼저 머위는 흐르는 물에 깨끗이 씻어준다. 장아찌를 담기 위해선 머위의 물기를 꼭 말려줘야 한다는데 이렇게 장아찌로 먹을 때는 이렇게 머위를 한두 시간 씻어서 건조를 해야지만이 머위 장아찌를 담궈 놨을 때 곰팡이가 잘 안 펴요. 머위는 물기가 건조될 때까지 한두 시간 정도 기다렸다 사용하면 된다. 그런데 머위잎과 머위대를 일일이 자르는 김연옥 씨. 굳이 번거롭게 잘라야 하는 이유가 있는 걸까? 머위 잎은 1, 2주 정도 되면은 숙성이 되고요. 머위 줄기는 한 4주 정도 되면은 숙성이 돼요. 그래서 숙성 기간이 좀 틀리기 때문에 이렇게 따로따로 담아서 먹고 있어요. 이때 머위대는 껍질째 요리하면 질기기 때문에 껍질을 꼭 벗겨서 사용하는 것이 좋다. 머위 장아찌를 만들 때 가장 중요한 것은 간장과 물의 비율. 이렇게 머위 장아찌를 만들 때는 물하고 간장하고 1대1로 맞추면 돼요. 만약에 간장이 좀 적으면 곰팡이가 필 우려가 있어서 물 1, 간장 1, 1대1이면 제일 한금 비율인 것 같아요. 저염으로 하기 위해 간장을 적게 넣으면 장아찌가 상할 수 있으니 주의해야 한다. 그다음 설탕과 식초, 감칠맛을 더해줄 말린 표고버섯을 넣어준다. 그리고 설탕이 녹을 때까지 골고루 저어주기만 하면 된다는데 머위 장아찌 만들 준비가 다 끝난 건가요? 아니에요. 아직 한 가지 남았어요. 저만의 비법이 있어요. 그게 뭐예요? 이거예요. 평범해 보이던 머위 장아찌에 숨겨진 그녀만의 비법은 무엇일까? 감초예요. 머위의 쓴맛을 잡아주는 감초예요. 머위의 쓴맛을 잡기 위해 여러 가지 방법을 시도한 끝에 찾아냈다는 비법은 바로 감초. 그런데 쓴맛을 잡기 위한 감초의 역할은 그게 다가 아니었다. 감초가 들어가면 3가지 장점이 있습니다. 머위에 들어있는 영양 성분이 쉽게 용출돼 나오고요. 두 번째, 감초는 머위 성분의 영양 성분을 소위 강하게 해줘요. 세 번째는 감초에는 약간의 살균력을 갖는 성분이 들어있어요. 예를 들면 항생제와 비슷한 성분이 들어가 있기 때문에 식중독을 예방해 줄 수 있고 잡균이 들어올 수 있는데 이런 것을 억제해 주는 효과를 갖는다. 마지막으로 감초를 넣은 간장은 센 불에서 10분 정도 팔팔 끓여준다. 팔팔 끓여낸 간장은 식힐 필요 없이 머위잎과 머위대에 바로 부어주면 된다는데 이렇게 금방 부어야지만이 살짝 익히기도 하고 이렇게 식감도 아삭하고 맛있어요. 간장물을 붓고 30분 정도 식힌 후에 냉장고에 넣어주면 되는데 머위잎은 2주, 머위대는 4주 후에 먹는 것이 가장 맛이 좋다고 한다. 편도선염에 시달리던 김연옥 씨가 머위를 좀 더 맛있게 또 오래 먹기 위해 만들기 시작했다는 머위 장아찌. 그런데 그 속엔 그녀도 미처 몰랐던 놀라운 사실이 숨어 있었다. 먹는 방법이 3가지 방법이 있거든요. 날거로 먹거나 또는 살짝 데쳐 먹거나 발효시켜 먹거나. 그러면은 똑같은 양을 먹었을 땐 발효시켜 먹었을 때 가장 퀘르세틴을 많이 흡수할 수 있습니다. 머위를 발효시켜 먹으면 호흡기 건강에 좋은 성분의 흡수율이 높다는 것. 왜냐하면 날거로 먹거나 살짝 데쳐서 먹으면은 이 섬유질이 그물처럼 싸고 있기 때문에 퀘르세틴이 쉽게 분해 흡수가 안 돼요. 섬유질이 방해하기 때문에. 근데 발효를 시키면 섬유질이 다 파괴돼서 퀘르세틴이 쉽게 용출돼 나오죠. 따라서 많이 흡수하려면은 발효시켜 잡수는 게 좋습니다.